ป๋นหยังเถิงยังเล่าเรื่องเมื่อ 20 ปี๋ก่อน มีคนคอมเมนต์เข้ามาว่า เลิกเล่าเต๊อะ บ่น่าฟัง เรื่องแบบนี้บ่ควรจะเอามาบอกใผ มันดูบ่ดีกับตั๋วเก่า ก่อนอื่นก็ขอขอบคุณสำหรับกำแนะนำนะเจ้า ตี้เล่าเรื่องเมื่อ 20 ปี๋ก่อน บ่ใจ้เพราะยังติดอยู่ตรงหั้น แต่เพราะว่าเฮาเดินออกมาไก๋แล้วต่างหาก ได้กล้าเล่า ตี้เล่าเพราะฮู้ว่ามันเจ็บแค่ไหน เฮาก็แค่บ่อยากหื้อใผมาปะมาเจอแบบเฮา จุดประสงค์บ่ใจ้แค่ระบาย แต่มันคืออุทาหรณ์สำหรับคนตี้ยังบ่เกยเจอ ทุกวันนี้ข่าวยังมีเรื่องแบบนี้ออกมาแทบทุกวัน ยังมีคนโดนทำร้าย โดนเอาเปรียบ ถ้าเรื่องของเฮาจะจ้วยหื้อใผสักคนตัดสินใจ๋ได้ดีขึ้น หรือระวังตั๋วทัน เฮาก็ถือว่าเล่าไปแล้วมีประโยชน์ เพราะบางครั้งก๋านเตือนตี้ดีตี้สุด บ่ได้มาจากต๋ำรา แต่มาจากรอยแผลตี้เกยเจอมากับตั๋วเก่า แค่นั้นเอง